成語大挑戰。遊戲玩法係咁嘅，每條問題會顯示出嗰個成語嘅3個字，你要透過呢3個字推論出整個4字成語出嚟，總共有20條，睇下你最後答啱幾多個。如果冇問題嘅話，我哋就開始啦。夜郎乜大？係夜郎自大，答案係夜郎自大。天衣無乜？係天衣無縫，答案係天衣無縫。步步乜形？係步步為營，答案係步步為營。落井乜石？係落井下石，答案係落井下石。指桑罵乜？係指桑罵槐，答案係指桑罵槐。異口乜聲？係異口同聲，答案係異口同聲。破釜乜舟？係破釜沉舟，答案係破釜沉舟。一成不乜？係一成不變，答案係一成不變。深思熟乜？係深思熟慮，答案係深思熟慮。樂極生乜？係樂極生悲，答案係樂極生悲。守口如乜？係守口如瓶，答案係守口如瓶。肝膽相乜？係肝膽相照，答案係肝膽相照。亡命之乜？係亡命之徒，答案係亡命之徒。息息乜關？係息息相關，答案係息息相關。風華正乜？係風華正茂，答案係風華正茂。若無其乜？係若無其事，答案係若無其事。一本正乜？係一本正經，答案係一本正經。得不償乜？係得不償失，答案係得不償失。守望乜助？係守望相助，答案係守望相助。借刀殺乜？係借刀殺人，答案係借刀殺人。唔知你又答啱咗幾多個呢？歡迎留言講你答啱咗幾多個。最後，如果你鍾意呢個遊戲，歡迎點讚、訂閱同分享㗎。下次再見啦！